전등사에 왔습니다. 날씨가 좀 쌀쌀하네요. 오늘 전등사 소나무 밑에 정리사업을 하고 있네요. 너무 따뜻할 줄 알았는데 바람이 좀 불고 이렇게 완전한 봄 같지는 않네요. 저기 소나무를 많이 배놨네요. 꽃도 심고 여기 정원을 만드는 거 봅니다. 여기 예쁜데요. 예쁜 정원을 만드는 것 같습니다. 전등사에. 안 그래도 전등사는 예쁜데 올밤에 더 예쁜 전등사가 될 것 같아요. 기대됩니다. 이쪽 들어가는 입구에 예쁜 정원을 만들고 있어요. 아름답습니다. 전등사에 왔습니다. 의자들이. 색깔이 예쁘네요. 의자들이. 풀꽃 보세요. 풀꽃. 풀꽃. 풀꽃이 되게 예뻐요. 풀꽃이 되게 예쁘고. 전등사. 예쁩니다. 전등사. 음악도 좋은 음악도 나오고요. 이 창작을. 만들어놨다는 장면이. 전등사. 배가 너무 좋아. 전등사. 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 그대 조금만 더 써줘요 지금 이대로만 함께해요 그대 모습을 바라볼 때면 내 세상이 멈춘 것만 같아 꿈인 것 같아 그걸로 충분해 늘 고마운 사랑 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 눈부신 너의 미소로 날 안아주면 어린 아이가 된 것 같아 그 마음 잘 알까요 뚝 뚝 뚝뚜루루루 뚝 뚝 뚝 뚝뚝뚝뚝뚝 뚝 뚝 뚝뚝뚝뚝 너의 목소리를 듣고 싶어서 전하기만 바라보는 내가 참 이상해져 참 이상해져 닮아가는 우리 둘이 둘이 너와 나 사랑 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 어떤 말로 표현할까 나 고민을 해봐도 고민을 해봐도 오직 하나 웃음 사랑 친해지기 사랑 여기서 이 시각 세계였습니다. 이 시각 세계였습니다. 이 시각 세계였습니다.